ผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและก็เติงหาจ๊าดนักนะเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมือง ตางเจียงใหม่มหานคร แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ปิ๊กปะกับข้าเจ้าดีเจคำเพชรเจ้นเกยนะเจ้า กับรายก๋านอู้จ๋ากำเมือง ในวันพฤหัสบดีตี้ 24 เดือนพฤศจิกายน 2565 คุณผู้ฟังและคุณผู้ชมเจ้า ในเวลาดีๆ จาอี้เนาะ 2 ทุ่ม 10 นาที หลังข่าวพระราชสำนัก เฮามีเรื่องราวดีๆ มาอู้มาจ๋า อู้กำเมืองตวยกั๋นตี้นี่ ตางเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า วันนี้ตางรายก๋านเฮานั้นก็ได้มีโอกาสต้อนฮับ VIP ตางอำเภออมก๋อย จังหวัดเจียงใหม่นะเจ้า เปิ้นเกยมาเป๋น VIP กู้สนทนาในรายก๋านของเฮา เมื่อหลายเดือนตี้ผ่านมา ช่วงนั้นน่าจะเป๋นฤดูฝนเนาะเจ้า ต๋อนนี้เป๋นหน้าหนาวละ อากาศก็เริ่มหนาวเย็นแล้ว เฮาได้มีโอกาสต้อนฮับคุณนิรันดร์ แสนใจอิ ขวัญใจมหาชน มาอู้มาจ๋ากั๋นในวันนี้ ในหัวข้อหนาวนี้เริ่มตี้ดอยหนองสะ เป๋นจาใด เจิญปะกับคุณนิรันดร์ แสนใจอิ ยินดีต้อนฮับเข้าสู่เจียงใหม่มหานคร สวัสดีเจ้า ครับผม สวัสดีครับผม สวัสดีเจ้า อย่างคุณนิรันดร์มาก้าเสียงเจ้า ภาพคุณนิรันดร์อยู่ตางใด คุณนิรันดร์เจ้า ตะกี้มันออกแล้วก็ตอนนี้มันกำลังโหลดอยู่ครับผม ต๋อนนี้ก่ำลังโหลดอยู่ ส่งเสียงมาก่อนก็ได้เนาะ ต๋อนนี้ข้าเจ้าได้ยินเสียงคุณนิรันดร์ ก็หวังว่าคุณผู้ชมและคุณผู้ฟังก็จะได้ยินเสียงคุณนิรันดร์เจ้นกั๋นนะเจ้า คุณนิรันดร์ต๋อนนี้อยู่ตางใดเจ้า คุณนิรันดร์เงียบหายไป เดี๋ยวเฮารอกำนะเจ้าคุณผู้ชม คุณผู้ชมและคุณผู้ฟังเจ้า เนื่องจากว่า VIP ของเฮาวันนี้มาจากยอดดอยสูงนะเจ้า จากอำเภออมก๋อย จังหวัดเจียงใหม่ อย่างตี้บอกแหละเนาะว่า อมก๋อยจะเป๋นอำเภอตี้เป๋นเส้นตางไปอำเภอนะเจ้า อำเภอฮอด แล้วก็จะไปตี้อำเภออมก๋อย ซึ่งถ้าเลยเส้นทางอมก๋อยไป ก็จะไปถึงอำเภอแม่สะเรียง จังหวัดแม่ฮ่องสอนได้ เจ้า คนหล่อของเฮามาแล้ว คุณนิรันดร์ แสนใจอิ สวัสดีเจ้า อยู่ตางใดเป๋นจาใด รายงานตั๋วหื้อคุณผู้ฟังและคุณผู้ชมเจ้า สวัสดีคุณผู้ชมทุกคนนะครับ ผมนิรันดร์ แสนใจอินะครับ แล้วก็ตอนนี้อยู่ตี้คุ้มม่อนสะนะครับเนาะ แล้วก็ผมว่าตางปู๊นจะเป๋นอย่างใดพ่องนะครับเนาะ เจ้า อากาศเป๋นใดพ่อง อันนี้เป๋นครั้งตี้สองแล้วนะครับ ตี้ได้มาร่วม อากาศตี้อมก๋อยนี่ในตั๋วอำเภอจะเย็นๆ ครับ แต่ว่าบนดอยนี่จะหนาวๆ หนาวๆ ครับ แต่ว่าวันนี้ฝนตกครับ วันนี้ฝนตก บ่ฮู้ว่าตางปู๊นเป๋นอย่างใดพ่องครับ อ๋อ เจ้า ฝนตกทางนี้ ทางโน้นหนาวถึงคนทางนี้เนาะ ทางนี้สบายดีเจ้า เจ้า ในเวียงก็จะอบอุ่น แต่ถ้าเมื่อเจ๊าก็จะเย็นๆ เจ้า คุณนิรันดร์เจ้า ยังอยู่ก่อเจ้า เอ๊ะ บ่แน่ใจ๋ว่าสัญญาณตางคุณนิรันดร์เป๋นจาใดต๋อนนี้นะเจ้า อาจจะเป๋นเพราะว่าอากาศหนาวเนาะ แล้วก็มีฝนตกตวยเจ้า สัญญาณก็อาจจะมาๆ หายๆ เจ้า เจิญเจ้า เจิญเจ้า ครับ เสียงคุณนิรันดร์เงียบไป เจ้า ได้ยินก่อเจ้า ช่วงนี้คือ เจ้า มันมีข้อความเข้าตลอดเลยครับ เพราะว่ามัน อ๋อ ได้ยินครับผม ได้ยินครับ เจ้า มันมีข้อความเข้าแล้วก็มันจะตัดไปเป๋นกำเป๋นกำ อ๋อ ใช่ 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 เพราะว่ามัน ใช่ งานตี้ มานะครับ คือ แฟนรายก๋านแล้วก็แฟนเพจของคุณนิรันดร์ ก็เดี๋ยวค่อยอู้ ก็เดี๋ยวค่อยพิมพ์มาเนาะ คือคุณนิรันดร์ได้อู้รายก๋าน เพราะว่าต๋อนนี้เฮาอู้กั๋นเนี่ย เฮาใจ๊โทรศัพท์มือถือส่วนตั๋วของคุณนิรันดร์ในก๋านอู้จ๋ากั๋นผ่านลิงก์นะเจ้าเนาะ เจ้า ครับผม เจิญเจ้า ต๋อนนี้ตางอมก๋อยเป๋นใดพ่อง ตางอมก๋อยตอนนี้อากาศหนาวแล้วครับผม หนาวมากเลย แล้วก็มีนักท่องเที่ยวเข้ามาเที่ยวดอยเยอะมากเลยครับ อยากหื้อดีเจ อยากหื้อคุณผู้ฟังที่อยู่ ที่ได้ฮับฟังนะครับ ใค่หื้อมาแอ่วตางบนดอยพ่อง อากาศหนาว หื้อมาสัมผัสอากาศหนาว อยากไปเจ้า อยากไปขนาดเลย เชียงใหม่มหานครนี่แบบ เจ้า เจ้า ชวนดีเจแต่ว่าแล้ว จะต้องไป อันนี้เป๋นตี้ไหนเจ้า มีภาพขึ้น อันนี้เป๋นบนดอยของ เลยจากแม่หลองลงไปหน้อยนึ่งครับ อันนี้เป๋นไร่นาเกี่ยวข้าว เปิ้นฮ้องดอยหยังเจ้า อันนี้ตรงด้านขวานี่เขาจะฮ้องตางดอยหนองสาระครับผม แต่ว่าอันนี้เป๋นนาของชาวบ้าน เจ้า ครับผม เจ้า หนองสาระ นี่เนาะ นึกว่าอ่านว่าสระ ครับผม เจ้า หนองสระนะครับ แต่ว่าตี้เขาชาวบ้านฮ้องหนองสระก็คือว่าบนดอยน่ะ มันจะมีสระน้ำอยู่ แต่ว่าสระในของทางเพจนะครับ ผมเข้าไปดูข้อมูลแล้วคือ สระในที่นี้หมายถึงผู้หญิง ดอยหนองสระนี่จะเป๋นดอย ดอยหนองสระนี่จะเป๋นดอยกู้กับดอยตี้ว่ากู้กับดอยสุเทพครับ มันจะมีพระอยู่บนดอยคล้ายๆ กั๋น อ๋อ เจ้า มันจะเป๋นวัดเหมือนดอยสุเทพเนาะ แล้วก็มันจะมีพระอยู่บนดอย มีสระอยู่บนดอย แต่ว่าดอยหนองสระเนี่ย ตี้ว่ามันบ่ดังเหมือนดอยสุเทพ เพราะคือมันอยู่ในป่าในเขา เจ้า มันซ่อนตั๋วไว้ มันเหมือนกั๋นเป๊ะเลย แต่ว่าตี้แอ่วก็บ่มีนักนะครับ เจ้า ครับ อันนี้เป๋นนาของชาวบ้านตี้อยู่ใก้ๆ กับตั๋วอำเภอเนี่ย พอดีผมไปตี๋ข้าวแล้วก็ถ่ายรูปไว้ เพราะว่าวิวตรงนี้มันสวยดีครับ อ๋อ นี่คือ คุณนิรันดร์ถ่ายรูปมาหื้อเฮาผ่อเลย เมื่อก่อเจ้า ครับ ถ่ายรูปด้วยตั๋วเก่ามาเลย อันนี้คือผมก็ไปตี๋ข้าวแล้วปุ๊บ วิวมันสวยดี ก๋างต้งก๋างนานะครับผม ครับผม เมินหรือยังเจ้าภาพนี้ อันนี้ได้ประมาณสัก 15 วันตี้ผ่านมานี่ครับ เพราะว่าตอนนี้อมก๋อยเนี่ยบางตี้ก็ตี๋ข้าวเสร็จแล้ว บางตี้ก็เกี่ยวข้าวอยู่ บางตี้ก็ยังบ่ได้เอาเข้ามาหลองบ้านเตื้อครับ บ่าเดี่ยวนี้ถ้านักท่องเที่ยวมาแอ่วเนี่ย ผมอยากหื้อมาแอ่ว แล้วก็บางคนเนี่ยมันจะจับใส่ตรงเปิ้นเกี่ยวข้าว ตรงเปิ้นตี๋ข้าว ตรงเปิ้นแบกข้าวเอาเมือกั๋นเนี่ย ลองมาทดสอบผ่อครับ ถ้าใค่มา ลองไปตี๋ข้าวตวยเนาะ เจ้า ก็ยังมีอยู่ว่าก่อเจ้า แล้วฝนตกจะอี้นี่ ข้าวเปิ้นบ่เปียกก่อเจ้า เจ้า บางคนก็เปียกครับ บางคนก็ยังบ่ได้เกี่ยวเตื้อก็มีครับผม แล้วข้าวเฮาจะเสียก่อ ปอฮู้ก่อเจ้า ถ้าฝนตก ถ้าฝนตกนักๆ เนี่ย ฝนตกนี่ข้าวจะเสียครับ แต่ว่า เนี่ยครับ คือข้าวจะเสีย แล้วก็อันนี้นาข้าวนะ อันนี้เพิ่งเกี่ยวไป เพิ่งเก็บเกี่ยวได้ 2 วันเองครับเนี่ยครับ เก็บเกี่ยวเสร็จแล้ว ตรงนี้ครับ อันนี้ผมไปช่วยน้องเขาเกี่ยวข้าว อันนี้อยู่บนดอยเลยครับเนี่ย อันนี้ไปเป๋น เปิ้นฮ้องเป๋นอะหยังก่อ เป๋นพระเอกบนดอย เจ้า พอดีปกติผมก็ พูดง่ายๆ เนาะ อมก๋อยมันก็เป๋นดอยอยู่กู้ตี้ครับ ผมไปตี้ไหนผมก็จะชอบถ่ายรูป เจ้า แล้วก็จะชอบลง บางพื้น เจ้า ที่นะครับ บางพื้นที่อย่างกับตี้ดีเจหันนะครับ ผมไปดูเพื่อที่ว่า อาจจะถ่ายหนังสั้น หรือ คือเฮาลวด มีน้ำตกตี้เขาปิดไว้ตวยนะครับ สองจั๊น เจ็ดแปดจั๊นก็มีคือ แล้วมันมีป๋า มีป๋าน้อยๆ ครับ ป๋าน้อยๆ ป๋าเมืองๆ ของบ้านเฮาก็มีอยู่เลย แต่บางพื้นที่เนี่ย เปิ้น มันบ่มีนักท่องเที่ยวเข้าถึง อย่างน้ำตกตี้อันนึ่งมีบนเปี้ยมจั๊นเนี่ย น้ำนี่โคตรเย็นเลย ต้นน้ำมัน อ๋อ หมายถึงน้ำตก อยาก คือจะมีเป๋นจั๊นๆ เลยเจ้า จะมีเป๋นจั๊นๆ เลยครับ อ๋อ น้ำตกนี่จื้อน้ำตกหยังอะเจ้า น้ำตกนี่คือเขาฮ้องว่าน้ำตกพระเบี้ยวนะครับ คือเป๋นจื้อของหมู่บ้านเลยครับ แต่ว่ามันเดินบ่ไก๋นะครับ เดินไปแค่ประมาณสัก 15 นาทีก็ถึงแล้ว แล้วทุกดอยนะครับ มันจะเป๋น ห่างจากดอยหนองสาก่อเจ้า หรือว่าอยู่ตี้ดอย อยู่ตี้ จากดอยหนองสาลงไปมีตางซ้ายครับ มีตางซ้าย ก็อยู่ใก้ๆ กั๋น ละแวกเดียวกั๋นเลยมั้งก่อเจ้า ครับ อยู่ใก้ๆ กั๋น จะถามว่าไก๋ก็บ่ไก๋ จะถามว่าใก้ ใก้ครับ เฮาสามารถเตียวแอ่วหรือว่าเฮาใจ๊รถเจ้า อันนี้เป๋นจั๊นตี้สาม เจ้า เอา มันคือเอารถไปจอดไปในหมู่บ้านนะครับเนาะ แล้วเฮาก็เตียวแอ่ว เฮาเตียวแอ่ว อ๋อ เจ้า เฮาเตียวแอ่วนาของจาวบ้านตี้ตะกี้นี่นะครับ แล้วต่อจากนั้นปุ๊บ เจ้า หัวนาขึ้นไปเสร็จปุ๊บเนี่ย มันก็จะมีน้ำตก เจ้า น้ำจะมีสุดปี๋เลยครับ อ๋อ มันคล้ายๆ กับว่าเฮาไปท่องเที่ยวเชิงระบบนิเวศนะครับ ตรงนี้ก็จะมี คือปู แล้วก็ เฮามีต๋าน้ำอยู่ในแถวนี้เลยก่อ ครับผม ตางข้างๆ นี่จะเป๋นดอกลองแลวนะครับ ดอกลองแลวตี้ดอกขมๆ อะ ตี้เขาใจ๊ทำอาหารแก๋งใส่เขียดอะ ตรงนี้จะมีเขียด อ๋อ อยู่ ดอก ผมเห็นอยู่ เขียดหนาว ดอกอาวก่อ เหมือนดอกอาวก่อเจ้า ดอกลอง ตี้เปิ้นไปใส่แก๋ง ดอก ตี้เปิ้นไปทอด คล้ายๆ กับ ชุบแป้งทอด ชุบแป้งทอดคล้ายๆ ขังปอง ตี้เปิ้นไปแป๋ง ดอกอาวอย่างนั้นก่อ คุณนิรันดร์เจ้า อ๋อ ดอกอาวก็จะมีอยู่ครับ ดอกอาวก็จะมีอยู่ แล้วบางตี้ก็จะเป๋น ครับผม อันเดียวกั๋นก่อเจ้า ได้ยินครับผม ตี้อู้ตะกี้นี้ ใจ้ ใจ้ อันเดียวกั๋นก่อเจ้า คนละอันกั๋นครับ แต่ว่าดอกลองแลวนี่คือจะมีเฉพาะในป่าดงดิบ อ๋อ ดอกลองแลว มันจะเป๋นดอก อ๋อ คนละอย่างกั๋นเนาะ ครับผม ครับผม อันนี้จะเป๋นวิวต๋อนพระอาทิตย์ก่ำลังขึ้นต๋อนเจ๊าครับ โอ้โห อันนี้งามขนาด อันนี้ถ่ายจากดอยหยังเจ้า อันนี้พระอาทิตย์ขึ้นต๋อนเจ๊า อันนี้ตี้ดอยไหนเจ้า ถ่ายจากหน้าสวนผมเลยครับ หน้าสวนผมเลย สวน หน้าสวน สวนของ ในอำเภอนี่เลยครับ สวนของคุณนิรันดร์อยู่ตางใด หน้าอำเภออมก๋อย สวนของผมนี่จะอยู่หลังภูวิวรีสอร์ทครับ อยู่ในตั๋วอำเภอนี่ละ แต่ว่ามันก็เป๋นดอยจะอีก เจ้า ตี้เลย เจ้า ครับ ตี้สวนเฮามีจื้อก่อเจ้า แต่ว่าอันนี้ก็คือบ้านสวนนี่แหละครับ บ้านสวน บ้านสวน เจ้า นิรันดร์นี่แหละครับผม ผมก็บ่ได้ใส่จื้อหยัง บ้านสวนนิรันดร์ เจ้า แต่ว่า เจ้า คนจะมาแอ่วบ้านสวนเนี่ย มาตลอดครับ เฮามีตี้พักตี้กิ๋นตวยก่อเจ้า เฮาไปแอ่วชมวิว อ๋อ แล้ว ถ้าเป๋นตี้พักนะครับ สมมุติว่าถ้ามาเนี่ยครับ จะมีหน้าสวนผมจะมีรีสอร์ทอยู่ประมาณสามตี้ มีลานกางเต็นท์โดย มีภูวิว มีภูวิวรีสอร์ท แล้วก็มีรีสอร์ทของเปื้อนแหม แล้วเดินมาตางหลังภูวิวรีสอร์ทก็จะเป๋นไอ้ร้านกาแฟดูควาย ซึ่งว่าเปิดได้ประมาณ 2 ปี๋นี่บ่เถิง แต่ดังมากเลยร้านกาแฟนี่ครับ แต่ว่า เจ้า แล้วต่อจากร้านกาแฟเสร็จปุ๊บ เดินไปแค่ประมาณ 3 นาทีก็ถึงบ้านสวนแล้วครับ เดินไปแป๊บเดียวเอง ส่วนมากนักท่องเที่ยวจะมาพักตี้รีสอร์ทแล้วก็จะวิ่งก่อน เจ้า ต๋อนนี้เฮาส่วนใหญ่ก็คือชีวิตแต่ละวันของคุณนิรันดร์ก็คือจะอยู่ตี้บ้านสวน เฮา ครับผม ปานักท่องเที่ยวแอ่วผ่อกอยในท้องถิ่นบ้านเฮา มันก็จะในเรื่องของก๋านฮ้องเพลง คือ ก๋านถ่ายละครต่างๆ อย่างหมู่นี้ เป๋นจาใดพ่องเจ้า ครับผม ช่วงนี้คือรอผู้กำกับมาจากกรุงเทพฯครับผม เจ้า แล้วก็จะถ่ายหนังสั้นก่อน แล้วก็เพลงที่ผมว่าจะได้ร้องเนี่ย คือต้องรอเข้าห้องอัด คือรอทำดนตรีก่อน ถ้าทำดนตรีเสร็จปุ๊บ อ๋อ ก็อาจจะมาทำมิวสิกเพลง หรือบ่อั้นก็คือผู้กำกับมาก็บอกว่า เออ ถ้ารันมีความสามารถตี้ว่าเซาะปู๋เซาะป๋าได้ ปอได้เยียะ หื้อมันสมจริงเนี่ย เจ้า ผมก็เลยอยากทำยูทูบเบอร์เล่นๆ เหมือนกับใหม่ในสวนอะไรอย่างเงี้ยครับ คือ ผมหันผมจะอี้อยู่แล้ว แต่ว่ามันบ่มีคนทำนี่บ่ได้ครับผม เฮาเป๋นดารานักแสดง ถ้าเป๋นไปได้ ในท้องถิ่น แล้วก็ เจ้า ครับผม เจ้า ครับ นักท่องเที่ยวมาแอ่วมาบ้านเฮาเนี่ย เวลาเปิ้นมาเจอตั๋วเฮานี่ เปิ้น เฮ้ย คนนี้เกยเห็นตี้ไหนหรือเปล่า ทักอะหยังประมาณอย่างอี้นี่มีนักก่อเจ้า ซึ่งอมก๋อยนี่คือเฉพาะหนังตี้แสดงนี่อยู่ประมาณ 4,000 ละ เพราะว่ามันเป๋นต๋อนเป๋นต๋อน แล้วก็ เจ้า อมก๋อยเนี่ยจะบ่ฮ้องผมนิรันดร์ละ เขาจะฮ้องดารากับ เจ้า พระเอกอยู่สองอย่าง เพราะว่าเขาผอมหมดเลย พระเอก อมก๋อยเนี่ยครับ แล้วบางคนนี่ก็ อ๋อ เปิ้น คือ จักเขาหมดเลย คือ ก็จะรอขอลายเซ็น อมก๋อย เจ้า บางคนก็ บางคนก็ละอ่อนนี่ ละอ่อนจะผ่อหน้า เพราะว่า เจ้า พี่ชาติเนี่ยเอาไปลงติ๊กต็อกเนี่ย คนดูเกือบ 3-4 หมื่นก่อน ครับ เจ้า อันนี้เป๋นภาพ แล้วนักท่องเที่ยวตี้มานี่เปิ้น ภาพดอยตี้ห้วยแห้ง เปิ้น สงสัยก่อว่า เอ๊ะ อันนี้เป๋นดารา เป๋นนักร้องหรือเปล่าเนี่ย ถ้านักท่องเที่ยวมานี่เปิ้นสนใจ๋เฮา เปิ้นมีจ๋ำเฮาได้พ่องก่อเจ้า บางคนก็จ๋ำได้ครับ แต่ว่าบางคนเนี่ยเขาจะฟังจากบุคคลรอบข้าง เวลาคนอมก๋อย เจ้า หันผมตี้ไหนเนี่ย เขาจะฮ้องดารา เขาจะฮ้องพระเอก แล้วนักท่องเที่ยวมันก็จะถามต่อ บางคนก็ อ๋อ มียูทูบเบอร์ เจ้า หลายๆ คนตี้เข้าไปอยู่ในเพจภูม่อนฟ้า แล้วก็เขาติดต๋ามผลงานอยู่ครับ เจ้า อย่างวันก่อนนี่ อันนี้เป๋นภาพจาก อันนี้ก็แฮร์ ซีพอล ครับ เป๋นดาราของ ครับผม เปิ้นมาบ้านเฮา บางคนเขาก็มาต๋ามหานะครับ ครับผม ดาราของกะเหรี่ยงครับ มางานเสียชีวิตของท่าน สจ. ลอยคอ แล้วก็มาถามหาว่าคนนั้นเป๋นใคร คนนี้เป๋นใคร แกก็เป๋นคนดังเหมือนกั๋น เป๋นไอ้ เจ้า เน็ตไอดอลของกะเหรี่ยง ผมก็บ่ฮู้จัก พอดีมีคนส่งหื้อผ่ออีกอะ เจ้า ส่วนอันนี้นี่คือเป๋นภาพตี้ว่าผมจะไปทำบุญ อันนี้นะครับ ตังหน้าสุดนี่จะเป๋น จะสร้างพระขึ้นมา แล้วก็ตรงนี้จะสร้างถนนขึ้นไปครับ บางส่วนวันนั้นนี่ผม น้องเปิ้นเอานักเรียนเด็กๆ ไปขนทราย บางส่วนก็โอนสตางค์ไปหื้อแม่ชี 200-300 อะ เปิ้นต้องก๋านจะสร้างพระ ณ จุดนี้ครับ อันนี้ติดกับดอยหนองสะครับเนี่ย ตังด้าน อ๋อ ด้านขวาจะเป๋นดอยหนองสะ ถ้าอยู่ตังบนนี่จะหันหมดเลยครับเนี่ย ทั้งหมดเนี่ยครับ เจ้า ครับผม ดอยนี้ก็คือเป๋นตี้สาธารณะมันก่อเจ้า หรือว่าเป๋นตี้ ครับ ของใผ ตี้เปิ้นไถ ดอยนี่ ตี้จะเป๋น สร้างพระเนี่ยเจ้า ดอยนี่ส่วนมากเป๋นตี้สาธารณะ แต่ในกรณีตี้ว่าจะสร้างนั่นสร้างนี่ก็คือต้องขอต๋ามขั้นต๋อนของเจ้าหน้าตี้เนาะ มันจะมี ต๋ามเตื้อก็จะต้องขอกับป่าไม้กาเนี่ยครับ จะต้องขอกับนายก อบต. กาเนี่ยครับ ตำรวจทหารกาเนี่ย เปิ้นสมควรจะหื้อสร้างก่อครับ บางทีก็เป๋นวัดเก่าอยู่แล้วก็อาจจะสร้างได้อะครับผม อันนี้เป๋นภาพวิว บรรยากาศ วิว อันนี้เฮามอง อันนี้วิวจากตี้ไหนอะเจ้า ถ่ายจากจุดใดอะของอมก๋อย อันนี้ดอยตี้ถ่ายมาทั้งหมดนี่ส่วนมากเป๋น ผมขึ้นไปถ่ายเมื่อวานนี่เองนะครับ เป๋นดอยหนองสะครับเนี่ย อ้าว คือรอบๆ เนี่ยจะเป๋นดอยหนองสะ คือผมพูดถ่าย อันนี้เขาถ่ายประมาณกี่โมงเจ้า เห็นมีแสงรำไร อันนี้นี่ประมาณสัก 10 โมงเกิ่งครับ เพราะว่าผมลงดอยมา ผมก็เลยถ่าย เจ้า แล้วความหนาวเย็น แต่ว่าต๋อนเจ๊าตรู่นี่ หนาวเย็น แต่ปู๊นเมื่อเช้านี่ เมื่อเช้าตี้ผมลงมานี่ ประมาณ 13 องศามั้งครับ ประมาณนั้นนะครับ หนาว หนาวมาก 13 องศา เจ้า อันนี้คือเฮาเดินขึ้นไปมันก่อเจ้า ตี้ว่าเฮาเอารถไปจอดในหมู่บ้าน แล้วเฮาก็ แต่เห็นชาวบ้านว่าถ้าต๋อนเจ๊าตรู่เนี่ยจะมีหมอกลงเต็มเลย เป๋นทะเล เจ้า อันนี้คือเฮาถ่ายขวายแล้ว 10 โมงกว่าแล้วเนาะ ก็คือออกไปผิงแดดได้แล้ว นี่ตี้ไหนอะเจ้า ครับ นักท่องเที่ยวมาแอ่วอมก๋อย นักท่องเที่ยวมา ในกรณีที่จะไปดอยหนองสาเนี่ยครับ จะไปดอยหนองสาเนี่ยนะครับ อันนี้บนลุ่มดอยหนองสานิดหน่อยครับ แต่ว่าถ้าในกรณีที่เราจะไปแอ่วดอยหนองสาระนะครับ คือเฮาเอารถขึ้นไปเถิงเลยครับ ตอนนี้เขาทำถนนขึ้นเถิงเลย นักท่องเที่ยวบ่เดินก็ได้ครับ หรือว่าจะออกเดินออกกำลังกายก็ได้ครับ คือจะเดิน ถ้าเดินนี่กี่กิโลเจ้า อ๋อ อันนี้คือรถของแม่ชี เดินนี่น่าจะประมาณสัก เอ๊ะ เกือบ 10 โลเหมือนกั๋นครับ น่าจะประมาณนั้นละ น่าจะเถิงนะครับ จากตี๋นดอยขึ้นนะครับ อันนี้เป๋นรถตี้ว่า รถของแม่ชีตี้ว่าไป น่าจะเถิงครับ เพราะว่า เจ้า ผมก็บ่ได้ไปเมินแล้ว ปีแล้วนะครับ ขอขึ้นรถดีกว่า 10 กิโล มันเป๋นดอยตลอดเลยกะเจ้า เป๋นดอย รถของแม่ชีตี้ว่าไปขนทรายตี้ว่าสร้างพระนะครับ อันนี้ครับ อ๋อ เจ้า มันจะขึ้นสูงชันเลยครับผม ผมเคยขึ้นไปแค่ครั้งเดียวเองครับ ตอนนั้นนี่คือรถยนต์ยังขึ้นบ่ได้เลย เดี๋ยวจะไปสำรวจอีกที ก็คือต๋อนตี้คุณนิรันดร์ไปก็คือเฮาเตียวขึ้น เนี่ยครับ อันนี้เป๋นละอ่อนนักเรียนครับ ครับ ตอนนี้นี่รถขึ้นได้แล้วครับผม อันนี้เป๋นภาพ ตี้เฮาหันเป๋น อันนี้คือขี้ดินแดงกะเจ้า อ๋อ ขนทราย อันนี้เป๋นขี้ทรายครับ ขนทรายจะไปสร้างพระ อ๋อ ถ้าต๋อนตี้สร้างเสร็จเนี่ย เดี๋ยวค่อยติดต่อดีเจ แล้วก็คณะไปสักรอบเลยกั๋น ต๋อนตี้เปิ้นทำบุญใหญ่ครับ มาทำบุญด้วยกั๋น ดีเลย ดีเลยเจ้า ดี ดีเลย ครับ ผมมีแผนตี้ว่าจะขึ้นไปแจกของบนดอยอยู่นะครับ เพราะว่าเตรียมอู้กับพระอาจารย์บางตี้แล้ว แล้วก็บางคนก็เอาเสื้อผ้าหื้อ บางคนก็จะเอาไอศกรีมหื้อหนึ่งถังนะครับ เนี่ยครับ คือสถานที่ตี้ว่าจะสร้างพระ วัดห้วยแห้ง เจ้า วิวสวยแบบนี้เลยครับ วิว 360 องศาเลย ตี้เขาจะขึ้นไปแจกของก็คือบริเวณนี้ก่อเจ้า ครับผม บริเวณนี้ตวยครับ แล้วก็บริเวณหมู่บ้านใก้เคียงตวย ครับผม เฮาจะมีกิจกรรมตี้จะไปแจกของนี้ เฮามีจื้อโครงก๋านก่อเจ้า จื้อโครงก๋านนี่คือ ผมบ่ได้ตั้งอะหยังขึ้นมาเลยครับ เพราะว่าถ้าใผมีอันไหนผมก็เอาอันนั้นละ คือสมมุติว่า เจ้า อย่างดีเจมีเสื้อผ้าขึ้นมาอี้เนาะ หรือว่ามี เจ้า คณะจากตางเจียงใหม่เปิ้นบริจาคมาม่ากา ป๋ากระป๋องกา หรือว่าเสื้อมือสองกาเยียะ คือก็หื้อเอามาลงไว้ตี้ เจ้า อมก๋อยนี่ แล้วก็ขึ้นไปแจกตวยกั๋น หรือบางคนก็ เจ้า เปิ้นพอจะมีสตางค์ เปิ้นจะไปซื้อไอศกรีมขึ้นไปแจกเนี่ยครับ น้องๆ ละอ่อนบนดอยเนี่ยครับ ก็แล้วแต่นะครับ เพราะว่าผมบ่ได้ฟิกซ์ในเรื่องตี้ว่าจะต้องเอาเงินหื้อนะครับ เพราะว่าถ้าเอาเงินหื้อเนี่ย เงินเนี่ยเอามาซื้อของตางเพเนี่ยมันได้น้อย ถ้าเป๋นไปได้ก็อยากได้ของมากกว่า ผมบ่ เจ้า ผมบ่ต้องก๋านตี้ว่า เออ มีเงินต้านตี้อี้เด้อ แล้วก็โอนมาเนี่ยครับ แล้วก็หื้อไปซื้อของไปแจกนี่ ผมบ่ค่อยจะได้ครับ คือผมอยากได้เป๋นข้าวของเครื่องใช้มากกว่าครับ เพราะว่าตางบนดอยก็ต้องเข้าใจ๋นะครับ แค่เรื่องขนส่งมันก็ลำบากแล้วครับ ใช่ ครับผม เจ้า แล้วเราก็อยากให้คนมาด้วย ได้มาร่วมกิจกรรมกั๋น ได้มาฮู้ ได้มาหันเนาะ ว่าได้มาสัมผัสบรรยากาศดีๆ ตางอมก๋อยตวยเนาะ ดีเจ ครับผม เนี่ย อยากชวนดีเจ อยากชวนนักท่องเที่ยว อยากชวนคนตี้ใจ๋บุญ อยากชวนตี้เขาอยากมาเที่ยวบ้าง มาทำบุญบ้างเนี่ยครับ บ่จ๋ำเป๋นต้องทำบุญตางอื่นละเนี่ย ทำบุญกับพระ ทำบุญกับเด็ก ทำบุญกับจาวบ้าน ทำบุญกับเด็กบนดอยอย่างเงี้ยครับ เจ้า ทั้งได้บุญ แล้วเขาก็ได้มาแอ่วตวยเนาะ คือผมอยากให้เปิ้นมาสัมผัสวิถี ชีวิตด้วยตัวเองมากกว่า เจ้า เจ้า ประมาณช่วงใดอะเจ้า นักท่องเที่ยวก็เข้ามาเยอะนะครับ เพราะว่าดอยม่อนจองเปิดได้เกือบ น่าจะเป๋นช่วงมกราครับผม แต่ว่าถ้ามีกลุ่มไหนตี้ว่าจะมาบริจาคของแล้วบ่มีตี้มาเนี่ย ผมก็จะแนะนำหื้อครับ ดีบ่ดีผมอาจจะขึ้นไปร่วมด้วยเลยครับ ติดต่อมาตี้ตางเฟซบุ๊กผมเลยก็ได้ครับ เนาะ พระเอกของเฮา เฟซบุ๊กจื้อหยังก่อเจ้า เฟ เฮาย้ำแฟนรายก๋านของ เฟซบุ๊ก เฮา จื้อนายนิรันดร์ แสนจาอินะครับเนาะ เฮาพิมพ์กำว่านิรันดร์ หรือว่ากำว่านายนิรันดร์ เป๋นสะพานบุญ ผ่านเจียงใหม่มหานครก็ได้เนาะ เจ้า ครับผม ได้เลย ผ่านตางนั้นก็ได้ ยินดีเลยเนาะ ถือว่าทางนู้นก็เป๋นสะพานบุญ คุณผู้ชม คุณผู้ฟัง เจ้า ตี้สนใจ๋ก็ตั๊กมา เจ้า เนาะ เฮาจะได้ไปฮ่วมกิจกรรมดีๆ ตวยกั๋นนะเจ้า ใน หรือว่า ตี้เฮาจะไปแจกแต่ละตี้นี่มีคนจ๋ำนวนประมาณ เสียงตีกลับ ครับผม เจ้า เจิญเจ้า คือ หรือว่านักท่องเที่ยว หรือว่าคนที่อยากมาทำบุญนะครับ จะไปทำบุญตี้หมู่บ้านไหน หรือว่าบ่มีตี้ไปเนี่ย ผมก็จะแนะนำหื้อ แล้วก็จะลวดดูว่าจ๋ำนวนคนตี้จะไปแจกในหมู่บ้านมีกี่คน หรือว่าจะไปเที่ยวดอยม่อนจอง จะไปเที่ยวดอยหนองสละ หรือว่าจะไปเที่ยวดอย มันมีดอยทองหลู่อีกดอยนึ่งครับ มันมีหลายดอย ถ้าจะไปเที่ยวไหนเนี่ย ห้วยจีโนก็ได้ คือติดต่อผมมา แล้วผมก็จะติดต่อเจ้าหน้าที่ไป คือมารับโดยตรงเลยครับ เจ้า แล้วก็ในเรื่องของตี้พักนะครับ ในเรื่องของตี้พักในอำเภอเนี่ย บ่ต้องเป๋นห่วงนะครับ ผมจะติดต่อหื้อเอง ถ้าเปิ้นติดต่อมาเป๋นก๋านส่วนตั๋วเลยครับ เจ้า ตี้พักคือมีความปลอดภัย นักท่องเที่ยวตี้สนใจ๋ก็ติดต่อมากั๋นได้เนาะ ครับผม มีเปิ้นถามมาเจ้าว่า อำเภออมก๋อย ครับ อยากไปเที่ยวนาเกียน นาเกียนคืออะหยังอะเจ้า อะหยังครับ เปิ้นพิมพ์มา เปิ้นบอกว่าอยากไปเที่ยว ไปเที่ยวอมก๋อย อยากไปเที่ยวนาเกียน นาเกียนคืออะหยังอะเจ้า ได้ยินก่อเจ้า ครับผม นาเกียน ได้ยินก่อเจ้า นาเกียน นาเกียนนี่คือเป๋นพื้นที่ตำบลนึ่งนะครับ ครับผม เป๋นพื้นที่ตำบลนึ่งตี้ว่า เป๋นพื้นที่ห่างไก๋ ได้ยินครับ มีสถานที่เที่ยวดอยทองหลู่ มันจะคล้ายๆ กับดอยหนองสละนี่แหละครับ เพราะว่านาเกียนนี่ขับรถจากอมก๋อยขึ้นไปเกือบชั่วโมงครึ่ง เกือบ 2 ชั่วโมง นาเกียนนี่ดังตี้สุดนะครับ มีช้างไถนาตวย ช้างไถนาตี้เดียวในประเทศไทย ครับผม อ๋อ ดังตี้สุดเลยของอมก๋อย เขาใช้ช้างไถนากั๋น เปิ้นบอกว่าเปิ้นอยากไปเที่ยวนาเกียน เจ้า ครับผม นาเกียนนี่เป๋นนาตี้สวยมากเลย ระหว่างทางก่อนจะถึงนาเกียนนะครับ แล้วชาวบ้านก็จะใช้ช้างไถนาแทนควาย แทนรถไถ เพราะว่าวิถีชีวิตเปิ้นเป๋นอย่างนั้นนะครับ แล้วก็จะมีสถานที่คือดอยทองหลู่ครับ ตี้นักท่องเที่ยวเปิ้นถามมานี่แสดงว่าเปิ้นถ้าจะเกยไปแล้ว หรือว่าอันกับเปิ้นถ้าจะหันตี้ใดตี้นึ่ง เปิ้นเลยถามมา เปิ้นบอกว่าเปิ้นเห็นมีเพื่อนไป แล้วเพื่อนถ่ายลง เพื่อนถ่ายภาพลง น่าสนใจ อยากไปนาเกียน อ๋อ ถ้าอยากไปนะครับ คือนักท่องเที่ยวเปิ้นติดต่อมาหาผมก็ได้ครับ เดี๋ยวผมพาขึ้นไปเองเลย เพราะว่านาเกียนเนี่ยผม ตี้เฮาอยู่ในเมืองอมก๋อยนี่ ถ้าเฮาไปนาเกียนก็จะใช้เวลาประมาณ 2 ชั่วโมง เมื่อกับเจ้าตะกี้หัน ครับ ประมาณนั้นแหละครับ 2 ชั่วโมงครับ เจ้า แล้วเส้นทางไปนาเกียนนี้เฮาใจ๊รถเมื่อกับเจ้า ครับผม ถ้าบ่าเดี่ยวนี้ต๋อนนี้คือนาเกียนเนี่ยลาดยางเกือบจะเสี้ยงแล้วนะครับ คือถนนมันจะบ่ค่อยเป๋นหลุมเป๋นบ่อเยอะ แต่บางพื้นที่ก็ยังจะเป๋นคุเป๋นขระอยู่ครับ รถไมตี้ เจ้า รถโฟร์วีลไปได้ครับ รถฟอร์จูเนอร์ตี้มันปอบ่ต่ำเหมือนรถเก๋งไปได้ หรือว่าถ้าจะเอาแบบสะดวกสบายก็คือเอารถเครื่องขึ้นไปเลยก็ได้ครับ เพราะว่าผมก็ไป ได้ เมื่อก่อนผมก็เคยไปเป๋นครูตี้ฮางหลวงนั่นครับผม อ๋อ แต่ว่ารถเก๋ง ยกเว้นรถเก๋งเต้าอั้นเนาะ มันใก้ๆ กับนาเกียนนั่นแหละครับผม เจ้า เอ๊ะ เหมือนกับรถเก๋งมันจะลำบากหน่อยครับ อยากให้ไป เจ้า นักท่องเที่ยวตี้เปิ้นอยากไปนะครับ ถ้าเปิ้นติดต่อมาตางดีเจ แล้วก็จั่งใดก็คือติดต่อมาตางผมก็ได้ครับ เดี๋ยวผมจะได้บอกว่าต้องนั่งรถอย่างใดพ่อง ต้องมาเถิงไหนอย่างใดพ่อง ต้องพักตี้ไหนพ่องเนี่ยครับ ดีเลยเจ้าเนาะ มีคนอยากไปนาเกียแล้ว เพราะว่าพื้นที่อมก๋อย แล้วเขามีสถาน ผมอยู่ในพื้นที่อมก๋อยเนี่ย ผมยอมรับเลยว่าบางพื้นที่ ครับผม เจ้า บางพื้นที่อะหยังก่อเจ้า ได้ยินบ่ครับผม ได้ยินขาดๆ หายๆ เจ้า บางพื้นที่ เจ้า เอ๊ะ ทีมงานเจ้า ทำไมเสียง คือผมกับ เสียง มันติดขัดๆ ครับ ของผมเหมือนกับว่า Wi-Fi ใช่ คือบางพื้นที่เนี่ยผมก็ไปมาแล้วนะครับ บางพื้นที่ก็ยังบ่เกยไปเลยครับ แต่ว่าอย่างสายนา เจ้า เกียเนี่ย ผมเกยไปมาละ รู้สึกว่าเสียงจะติดๆ ขัดๆ นิดหน่อยนะครับเนาะ แม่นละเจ้า มันก่ำลังถามทีมงานว่าเสียงตังดีเจหรือว่าเสียงตังพระเอก ครับผม เจ้า ได้ยินก่อเจ้า เจ้า คุณผู้ฟังและคุณผู้ชมเจ้า เฮาอยู่กับคุณนิรันดร์เนาะ เจ้าของพื้นตี้ของอำเภออมก๋อย ก็อย่างตี้เปิ้นบอกไว้ว่า อยากไปแอ่วอมก๋อยก็สามารถติดต่อได้นะเจ้าเนาะ จะปาไปแอ่วไปผ่อไปก๋อย ในเรื่องของก๋านตี้เฮาจะไปแอ่วชมธรรมชาติตี้อำเภออมก๋อยอะเจ้า คุณนิรันดร์ ครับผม ได้ยินก่อเจ้า เจ้า เฮาสามารถติดต่อผ่านคุณนิรันดร์ได้เนาะ เฮาจะไปแอ่วดอยไหน จะสนใจ๋อะหยังในพื้นตี้อมก๋อย จะเกยไปหรือบ่เกยไป ก็อยากหื้อติดต่อผ่านคุณนิรันดร์ เพราะจะได้เข้าถึงพื้นที่ตี้คนในพื้นที่จะเข้าใจ๋พื้นที่ได้มากกว่าเนาะ คุณนิรันดร์ เจ้า เจ้า เนาะ เปิ้นว่านักท่องเที่ยวก็เหมือนเด็กทารก ถ้าเฮาไปแล้วเฮาไปซวมๆ ไปมั่วๆ เฮาก็อาจจะบ่ได้สัมผัสของดีจริงๆ ในท้องถิ่นนั้นๆ อาจจะเสียเวลาหลายวันเนาะ ถ้าเฮามีคนในพื้นที่มาดูแลเฮา ปาเฮาไปแต่ละจุด แต่ละจุด เฮาก็จะได้ใจ๊เวลาอย่างคุ้มค่า เจ้า คุณนิรันดร์เจ้า นอกจากในเรื่องของธรรมชาติตี้เฮามีอยู่แล้ว ในงานกิจกรรมตี้น่าสนใจ๋ตี้ตางอำเภอหรือว่าตางหมู่บ้านตี้จัดทำขึ้นมานี่มีงานเทศกาลประจำท้องถิ่นก่อเจ้า มีครับผม มีทุกปี๋เลย เพราะว่าอมก๋อยนี่จะเป๋นพื้นที่หลากหลายชาติพันธุ์ อย่างเช่นของคนเมืองเนี่ยครับ ก็จะจัดงานลอยกระทงทั่วไปของอำเภอ แต่บ่าเดี่ยวนี้คือจะมีงานกะเหรี่ยงโลกของตี้อมก๋อยอีก แล้วก็ต่อจากนั้นเสร็จปุ๊บ ประมาณสิ้นปี๋ ก็จะเป๋นงานของปี๋ใหม่ของมูเซออีก คือแต่ละหมู่บ้าน แต่ละพื้นที่เนี่ยครับ จะจัดประเพณีบ่เหมือนกั๋น แต่ว่าทุกคนเนี่ยสามารถเข้าร่วมได้หมดเลย มันเป๋นก๋านไปแอ่วหาแต่ละชนเผ่า ชนเผ่า อย่างงานกะเหรี่ยงโลกเนี่ยคือ บ่ใจ้จัดเฉพาะในอมก๋อยนะครับ ทั่วโลกเลยเขาจะมาร่วมกั๋นตี้อมก๋อย ของมูเซอนี่จะมีมูเซอของจังหวัดตาก จะมีคนเมือง จะมีคนกะเหรี่ยง เขาไปแอ่วตวยครับ เขาจะไปดูวิถีชีวิตของมูเซอครับผม แล้วก็จะมีงานต่อๆ ไปเรื่อยๆ ครับ เพราะว่าตอนนี้เนี่ยสถานการณ์เนี่ยมันเริ่มเปิดแล้วครับ งานก็จะมีตามปกติของอำเภอนะครับ เจ้า ถ้าเป๋นไปได้ก็ช่วงสิ้นปี๋ ประมาณวันตี้ 10 มกราเนี่ย เป๋นปี๋ใหม่ของมูเซอเนี่ย อยากหื้อทีมงาน อยากหื้อนักท่องเที่ยวเนี่ย ลองมาแอ่ว ผ่อ มาใส่ชุดมูเซอ ทำอาหาร ตัวนี้สวยมากเลยครับ ประมาณวันตี้เต้าใดก่อเจ้า ประมาณวันตี้ 10 ครับผม 10 มกราคม ประมาณวันตี้ 10 มกราคมครับ อากาศก็จะดีตวยเนาะ แล้วเวลาเฮาไป เฮาไปใส่ชุดมูเซอนี่เปิ้นมีขายหรือว่ามีเจ้าเจ้า มีขายครับ มีขายก็มี แล้วก็มีเจ้า ก็เหมือนกับว่าจะมีอยู่ครับ ชุดมูเซอกับม้งนี่ใช่เผ่าเดียวกั๋นก่อเจ้า คล้ายๆ กั๋นครับ ม้งกับมูเซอนี่คล้ายๆ กั๋น แต่ว่าเป๋นคนละกลุ่ม มันจะคล้ายๆ กะเหรี่ยงสะกอกับกะเหรี่ยงดอแดะนะครับผม มันจะคุยคนละภาษา กะเหรี่ยงสะกอกับกะเหรี่ยงโปอะ มันจะเหมือนกับคนเมืองกับคนไทยเนี่ยครับ มันจะคล้ายๆ กั๋น เจ้า ม้งกับมูเซอ จะมีกิจกรรมปี๋ใหม่ เป๋นปี๋ใหม่เปิ้นเนาะ ปี๋ใหม่มูเซอ ครับผม 10 มกราคม นักท่องเที่ยวหรือว่าท่านใดสนใจ๋เนาะ ตั๊กกั๋นมา นัดกั๋นไปนะเจ้า ครับ เดี๋ยวจะดูปฏิทินของตางเจียงใหม่มหานคร ถ้าเป๋นบ่มีติดอะหยังก็จะไปตวยเหมือนกั๋นละเจ้า อมก๋อย อมก๋อยอยู่ห่างจากเวียงเจียงใหม่กี่กิโลเจ้า ประมาณ 100 กว่ากิโลครับผม เจ้า คราวตี้แล้วนี้ คุณนิรันดร์ พระเอกนิรันดร์ของเฮาเนาะ เกยบอกไว้ว่า นอกจากก๋านเดินทางตี้มีรถส่วนตั๋วขึ้นไป แล้วก็ติดต่อแหล่งท่องเที่ยวผ่านคุณนิรันดร์แล้ว เฮามีรถโดยสารประจ๋ำทางของอมก๋อยเส้นทางใดพ่องอะเจ้า อ๋อ คือสามารถมาทางรถตู้ได้นะครับเนาะ รถตู้ รถตู้ เจ้า รถตู้ของแม่ตื่นอมก๋อยนะครับเนาะ แล้วก็ แม่ตื่นอมก๋อย ครับผม แล้วก็จะมีรถ มันจะมีรถตี้ว่าสามารถเหมาได้เลยครับ เหมามาเลยเป๋นส่วนตั๋วเลย หรือว่าเฮาจะมาของรถส่วนตั๋วเฮาเลยก็ได้ครับผม รถตู้นี่เฮาต้องขึ้นตี้ไหนอะเจ้า คุณนิรันดร์เจ้า คุณนิรันดร์ คุณผู้ฟัง คุณผู้ชมเจ้า สัญญาณอินเทอร์เน็ตตางอมก๋อย น่าจะหนาวเจ้า แล้วแถมบ่ปอ เปิ้นก็ยังบอกเฮาเนาะว่ามีฝนตกตวยเจ้า ก็เลยอาจจะทำหื้อมีเหตุขัดข้องเนาะ จะได้ ก็ต้องขอสุมาอภัยตวยนะเจ้า ก็เดี๋ยวเฮาพยายามตี้จะสื่อตางอมก๋อยนะเจ้า ตางพระเอกของเฮานะเจ้า เปิ้นหลุดไป สักกำก็คงจะปิ๊กมานะเจ้า ลุ้นๆ ว่าในชั่วโมงในวันนี้เนาะ เฮาจะได้ติดต๋ามฮับฟังเรื่องราวดีๆ ของตางอมก๋อย จะได้ไปแอ่วอมก๋อยตวยกั๋นนะเจ้า แต่จะใดก็ต๋าม หลายนาทีตี้เฮาอู้จ๋ากับคุณนิรันดร์มาเนาะ อย่างตี้เปิ้นบอกเฮาว่า ถ้าอยากไปแอ่วอมก๋อยก็สามารถติดต่อเปิ้นได้นะเจ้า จะติดต่อผ่านเพจนิรันดร์ นายนิรันดร์ แสนใจอินะเจ้า หรือว่าจะติดต่อผ่านตางเจียงใหม่มหานครก็ได้ เฮาจะเป๋นสื่อกลางหื้อนะเจ้า อันนี้ก็น่าจะสร้างองค์พระใหญ่ โอ้ อนุโมทนาสาธุตวยนะเจ้า เจ้าของภาพบ่อยู่มาบรรยายนี้ เดี๋ยวนะ เพจดูแล้วก็อ่านหื้อก่อนก็แล้วกั๋นนะเจ้า บุญชำระหนี้สงฆ์ ชีวิตคล่องแคล่ว อันนี้บ่แน่ใจ๋ว่าสร้างองค์พระใหญ่ตี้ไหนตังใดนะเจ้าเนาะ ก็เดี๋ยวถ้าคุณนิรันดร์มา เฮาจะอู้จ๋าต่อก็แล้วกั๋น มีภาพอื่นแหมก่อเจ้า แน่ เหมือนกับว่าคุณนิรันดร์พยายามตี้จะเข้ามานะเจ้า ภาพสัญญาณเน็ตเนาะ อาจจะขัดข้อง ก็ขอสุมานะเจ้า เดี๋ยวนะ คุณนิรันดร์หายไปแหมแล้วเจ้า คุณผู้ฟัง เดี๋ยวนะ เดี๋ยวให้เขาดูภาพ อันนี้น่าจะเป๋นศรัทธาเนาะ ศรัทธาน่าจะร่วมกั๋นสร้างอะหยังสักอย่าง หรือว่าสร้างพระพุทธรูปตี้เฮาหันเมื่อตะกี้เนาะ มีหล่อปูนแล้วเจ้า หันก่อ คุณผู้ฟังหันก่อว่าเปิ้นสวมเสื้อผ้าค่อนข้างจะหนาว ใส่หมวกกันหนาว ใส่เสื้อแขนยาว ใส่หมวกหนา เจ้า เป๋นจาใด พระเอกของเฮาตังใดมา เจ้า ต้องขอโทษด้วยนะครับ พอดีว่ามัน คลื่นมันบ่ค่อยดี เพราะว่าฝนมันก่ำลังไปแล้วลมมันมาน้อยๆ เองบ่ได้ครับ อ๋อ ดีเจว่ามันอยู่ใก้ เอ้ย มันอยู่ไก๋ทะเลเนาะ อยู่ไก๋ทะเล คลื่นก็เลยว่า พอดีเมื่อค่ำตะกี้ฝนตกนะครับ เจ้า เมื่อค่ำตะกี้ฝนตกตวย ขอโต้ษคุณผู้ฟังและขอโต้ษดีเจตวยแล้วกั๋นนะครับเนาะ เนาะ ฝนสกัด ว่าท้องฝนสกัดคลื่น แหม คลื่นลูกใหม่ก่ำลังมา เจอฝนสกัด ครับ ขอโต้ษ เจ้า ดีเจ แล้วก็กราบขอโต้ษท่านผู้ฟังตวยนะครับเนาะ เจ้า คุณผู้ฟังของเฮาก็ใจ๋ดีเหมือนดีเจนะ เจ้า ตะกี้เฮาอู้เถิงเรื่องของก๋านเดินทางไปอมก๋อยนะเจ้าเนาะ นอกจากมีรถตู้ ตะกี้ รถตู้เฮาจะต้องขึ้นตี้ใดก่อเจ้า ตี้ทิพเนตรครับผม รถตู้นี่จะไปตี้อำเภอ จะไปตี้แม่ตื่นนู่นเลยครับ คือ รถตู้เนี่ยจะออกตั้งแต่ตี 5 รถตู้เนี่ยส่วนมากจะมีสี่คัน แต่ว่าถ้าเป๋นช่วงท่องเที่ยวเนี่ย เจ้า รถตู้เนี่ยจะโดนเหมา หรือบ่อั้นก็คือต้องจองก่อนนะครับ ต้องจองก่อน อ๋อ ในกรณีตี้นักท่องเที่ยวบ่สามารถนั่งรถตู้มาได้ก็คือนั่งรถเมล์ นั่งรถเมล์ อ๋อ มาลงตี้อำเภอฮอด แล้วก็ต่อรถสีฟ้าของ จากฮอด แล้วก็มาลงอมก๋อยนะครับผม อ๋อ เฮามีรถสองแถว ครับ มีรถสองแถว มีครับ เจ้า คล้ายๆ กับรถแม่สะเรียงนะครับผม สีฟ้า อ๋อ สีฟ้าครับ ถ้าเป๋นสีเหลืองนี่เป๋นของแม่สะเรียงครับผม ถ้าเป๋นสีฟ้านี่ก็คือจะมาอมก๋อย ถ้าเป๋นในเวียงเจียงใหม่ก็จะเป๋นสีแดง ครับผม ถ้าเป๋นในเวียงเจียงใหม่จะเป๋นสีแดง ถ้าเป๋นสีฟ้า อันนี้ต้องแบ่ง ถ้าเป๋นสีฟ้าก็คือขึ้นอมก๋อย เจ้า ครับผม แต่ในกรณีตี้นักท่องเที่ยวจะ ครับผม เจ้า เจิญ ในกรณีตี้นักท่องเที่ยวจะมาเสร็จปุ๊บเนี่ย คือถ้าติดขัดตรงไหนเนี่ย ก็คือโทรมาหาผมเลย ถ้าว่า บอกเบอร์ได้ก่อเจ้า พี่ ตอนนี้จองรถ เบอร์โทรเนาะ เบอร์โทรเดี๋ยว พอดีผมจ๋ำเบอร์ผมบ่ได้ครับผม เดี๋ยวดูเบอร์โทร เจ้า ไม่เป็นไร ผ่านเจียงใหม่มหานครก็ได้นะเจ้า เดี๋ยวอันอยากได้เบอร์โทรบอกผ่านเจียงใหม่มหานครก็เดี๋ยวเจียงใหม่มหานครจะแจ้งเบอร์หื้อคุณผู้ฟังและคุณผู้ชมแหมกำนะเจ้าเนาะ ใครตี้สนใจ๋อยากจะไปอมก๋อย เจ้า ก็คือจะมีทุกเรื่องราวเนาะ ถ้าคุณอยากจะไปอมก๋อย สามารถติดต่อผ่านคุณนิรันดร์ แสนใจอีกของเฮาได้นะเจ้า ครับผม มีเวลาช่วงเวลาไหน แบบบ่ได้ ช่วงเวลาไหนได้อีกก่อเจ้า ครับผม คืออย่างของผมเนี่ย คือถ้าอย่างนักท่องเที่ยวจะมา หรือว่าดีเจจะมา หรือว่าจะมีคณะมาเนี่ย ผมก็จะบอกตั้งแต่ก๋านเดินทางจากเจียงใหม่มาเลยว่า ถ้าสะดวกเอารถส่วนตั๋วมาก็มา แต่ว่าถ้าเอารถส่วนตั๋วมาบ่ได้ ผมก็จะโทรจองรถตู้หื้อ แล้วก็จะจองรถคิวหื้อ แล้วมาลงตี้อมก๋อยเสร็จปุ๊บหื้อพักตี้ไหน แล้วเวลาจะขึ้นดอยไปแอ่วดอยหั้นดอยนี่ ถ้าผมบ่ไปส่งด้วยตั๋วเองเนี่ย คือผมก็จะติดต่อรถหื้อ หื้อคุยเรื่องค่าใช้จ่ายกับเปิ้นโดยตรงเลย คือเฮาจะบ่ผ่านกั๋น เฮาจะบ่มีก้านายหนงก้านายหน้าหยัง คือหื้อนักท่องเที่ยวเปิ้นสบายใจ๋ไปเลยครับ คือแล้วขึ้นไปอยู่ตี้ปู๊นใผจะดูแล แล้วจะไปตี้ไหนครับ คือรายละเอียดปลีกย่อยนะครับ ผมจะเก็บรายละเอียดหมดเลยครับ แล้วแต่ว่านักท่องเที่ยวเปิ้นอยากไปตี้ไหนใก้ตี้ไหนไก๋ครับ อย่างบางคนอยากไปดอยม่อนจองนะครับ อยากไปดอยหนองสาระเนี่ย จะต้องมีค่าใช้จ่ายรถกี่บาท แล้วก็ถ้าไปนอนบ้านจาวบ้าน จะต้องเสี้ยงค่าใช้จ่ายอีกกี่บาท เพราะว่ามันมีกับข้าวตวย เอ้า อย่างบางคนถ้ามีของมาเยอะเนี่ย มีลูกหาบก่อครับ เพิ่มขึ้นมาแหมเนี่ย หรือว่า เจ้า อันไหนตี้จะไปทำบุญ หรือว่าจะไปเที่ยวน้ำตก หรือว่าจะไปเที่ยวดอยม่อนจอง หนองสาระ ดอยทองหลู่ หรือว่านาเกียน หรือว่าสถานที่ไหนตี้ว่านักท่องเที่ยวอยากไปเนี่ย ผมก็จะได้บอกเปิ้นถูกนะครับ เพราะว่าบางทีเปิ้นอาจจะบ่เกยมา ใช่เนาะ เจ้า แล้วก็มันจะมีตี้พักตั้งแต่ 400 ขึ้นไป 500 ก็มี ถ้ากางเต็นท์ก็หลังละ 150 บาทเนี่ยครับ คือกางเต็นท์ตะหมู่ในอำเภอนะครับผม มันจะมีค่าใช้จ่ายบ่ค่อยเยอะเท่าไหร่ บ่ค่อยเหมือนตี้อื่นนะครับ เจ้า แต่มันจะเยอะตี้สุด แล้ว เรามีค่าใช้จ่ายแบบว่าเก็บค่าอะไร ค่าอะไรก่อเจ้า คือค่าแต่ละอย่างนะครับ มันจะบ่เหมือนกั๋น ตี้จะเป๋นนะเยอะสุดเนี่ย คือมันจะเป๋นค่ารถยนต์ตี้เหมาขึ้นดอยอะครับ อย่างเช่น เฮามีของ เฮามากำสี่ห้าคนเนี่ยครับ ก็จะเหมา 3,000 3,500 ขึ้นไป เพราะว่าไปเป๋นคณะ แต่ว่าถ้ามาคนเดียวเนี่ย คือบ่ต้องเหมาครับ ผมเอารถเครื่องขึ้นไปส่งได้ ขอแค่บ่ต้องเอาของมานัก คือเขาเอาไปแอ่ว อันนั้นจะใจ๊ค่าใช้จ่ายบ่เยอะเต้าใดครับ เพราะว่าจะดูแลกั๋นเหมือนกับปี้กับน้อง ดูแลหื้อใก้ชิด เหมือนเพื่อนนี่เลยเนาะ เจ้า โห ต้องดูเป๋นเคส ต้องดูเป๋นเคสไปครับ เจ้า ก็โทรมาติดต่อปรึกษาก่อนก็ได้เนาะ เหมือนลักษณะของคุณนิรันดร์เป๋นเหมือนผู้นำท่องเที่ยว ผู้มีความเข้าใจ๋ในเรื่องของท้องถิ่นบ้านเฮาตี้อมก๋อยเนาะ ใผอยากมาอะหยังก็ลองประสานมาตี้คุณนิรันดร์ แสนชัยอิ ฟังแล้ว โอ้โห ใจ๋ดีมากเนาะ เฮาบ่ได้เป๋นตั๋วแทน อบจ อบต เทศบาลอะหยังมาก่อเจ้า เฮาเป๋นดารานักร้องในท้องถิ่นของเฮา แล้วเฮาก็อยากบริการนักท่องเที่ยว บ่ได้เป๋นเลยครับ คือ เจ้า บ่ได้เป๋นนักการเมืองเนาะ ตี้จริงก็แสดงหนังน้อยๆ บ่ได้ครับ เจ้า กำลังเอง แล้วก็ดูแลบ้านสวน แต่ว่าบ่ได้เป๋นนักการเมืองเลยครับ บ่ เจ้า ถ้าอย่างใดก็เชิญชวนดีเจ เชิญชวนนักท่องเที่ยวมาเที่ยวอมก๋อยเยอะๆ นะครับเนาะ มาสัมผัสวิถีชีวิตของคนอมก๋อยโดยแท้เลย เจ้า ยินดี มีหน้าหนาวแล้ว เจ้า เดี๋ยวเผาข้าวหลามก็ได้ ว่าจะเที่ยวแอ่วดอยก็ได้ครับ เจ้า ยินดีเจ้า เดี๋ยวโอกาสหน้าเฮาปะกั๋นแหมนะเจ้า มีคำถาม วันหน้าเจอคุณนิรันดร์ มีคำถามจากไอ้คนอื่น เจ้า พอดีว่าวันนี้เวลาของเฮาหมดแล้วตวยนะเจ้า เดี๋ยวโอกาสหน้าเฮามาอู้จ๋ากั๋นแหมนะเจ้า วันนี้ก็ต้องขอขอบคุณคุณนิรันดร์ แสนชัยอิ เจ้านักเน่อ ครับผม หนาวนี้เนาะ ไปแอ่วอมก๋อย ติดต่อคุณนิรันดร์ แสนชัยอิ ได้นะเจ้า จะไปดอยหนองสะ นาเกียน หลายๆ ตี้ตี้คุณนิรันดร์จะปาไปเนาะ วันนี้ก็ต้องขอขอบคุณเจ้านักเลยนะเจ้า สวัสดีเจ้า สวัสดีครับผม เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า เวลาของเฮาก็หมดลงหั้นแล้ว ก็ต้องขอขอบคุณเนาะ เจ้าของพื้นที่ในอำเภออมก๋อย ท่านใดตี้อยากจะไปแอ่วเหนือแอ่วหนาว แวะไปตังอำเภออมก๋อย อำเภอตี้น่าสนใจ๋ ตี้มีความเป๋นธรรมชาติมากกว่า 80% ของจังหวัดเจียงใหม่ เจิญนะเจ้า อำเภออมก๋อยเนาะ หนาวนี้เริ่มตี้หนองสะ อย่างตี้อันเจ้าของพื้นที่คุณนิรันดร์ แสนชัยอิ นำมาเสนอหื้อเฮาได้ชวนน่าติดต๋ามไปแอ่วนะเจ้า วันนี้หมดเวลาแล้วเจ้า ข้าเจ้าขอกราบขอบพระคุณ พระอาจารย์รัตน์ รัตนญาโณ จากพุทธอุทยานสวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ คุณผู้ชมและคุณผู้ฟังท่านใดสนใจ๋อยากเฮียนสมัคร ติดต่อได้ 098-0364-744 ได้ตั้งแต่ 8 โมงเมื่อเจ๊าถึง 4 โมงเมื่อแลงเจ้า เจ้า คุณผู้ชมและคุณผู้ฟัง วันนี้ขอขอบคุณ แสงประเสริฐโภชนา บริการจัดอาหารโต๊ะจีนสากล บริการทั่วไทยระดับ 5 ดาวเจ้า โทรจองได้ตี้ 090-465-8589 ขอบคุณโรงแรมแม่สะเรียงเวียงงามนะเจ้า แอ่วเหนือแอ่วหนาวนะเจ้า จองห้องพักราคาประหยัดได้ตลอด 24 ชั่วโมงตี้ 053-621-444 โรงแรมแม่สะเรียงเวียงงามเจ้า วันนี้ขอขอบคุณน้ำผึ้งแท้ น้ำผึ้งตราสารวิน น้ำผึ้งจากธรรมชาตินะเจ้า ขอบคุณชุดพิธีกรหญิงจากร้านผ้าพื้นเมืองชุดไทยใหญ่ ขอบคุณคุณผู้ชมและคุณผู้ฟังตี้ฮักทุกคนทุกท่านเจ้า พรุ่งนี้ปิ๊กอะปะกั๋นแหมใหม่เน่อ สำหรับค่ำนี้ขอหื้อคุณผู้ชมทุกคนทุกท่านโชคดีและมีความสุข นอนหลับฝันดี ราตรีสวัสดิ์เจ้า สถานีวิทยุเจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์ ขอแสดงความห่วงใยและเป๋นก๋ำลังใจ๋หื้อทุกท่านในช่วงการระบาดของโรคโควิด-19 ในครั้งนี้ เพื่อลดความเสี่ยง ควรสวมหน้ากากอนามัยทุกครั้ง ล้างมือเป๋นประจ๋ำ ขอหื้ออยู่ตี้บ้านหื้อนักตี้สุด ด้วยความปรารถนาดีจากหมู่เฮาจาวเจียงใหม่มหานคร